ท้องได้ครองแล้วบ่ ผู้สิบวชนั่น ฮะ ยังบ่ครอง ใกล้แล้วล่ะซั่น อีกผู้หนึ่งคือสิครองแล้วล่ะเนาะ และซ้อมใส่กัน ใส่กัน อย่าพลาดโอกาส ตัดสินใจแล้วตัดสินใจเลยโลด จะยึกยึกยักยัก อีกผู้หนึ่งอันจักไปไส เพิ่นอยู่นี่ล่ะ หมายถึงสองอยู่นี่ก็นั่นอยู่ แต่อีกที่ว่าอีกสองนั่นนะ อันพวกกลับบ้านไปก่อนแล้วสิไปนั่นนี่นะ หรือมันกลับไปเลยก็บ่จัก เรื่องของง่ายปานใดดอก ของบวช การบวช เอาพ่อใหญ่กานต์มาบวชนี่ บ่มีในความคิดเลยเด้นั่น หูย บ่คิดเลยเด้นั่น จั่งซั้นแหล้ว มันบ่แม่นของง่ายเด้อ ที่พวกเขาว่าบวชง่ายจั่งซั้น เฮ็ดจั่งซี้ ต้องเฮ็ดแบบนั้น ต้องเป็นแบบนี้ โอ้ย เข้ามาเบิ่งก่อนเถอะ บ่แม่นแค่ว่ามาเห็นเขาย่างบิณฑบาตหรือเทศน์แบบนั้นแบบนี้ คิดว่ามันสิง่ายนะ เทื่อสิสวดคำขอบวชได้ ท่องคำขอบวชได้ มีการแสดงอาบัติ มีการอธิษฐานผ้า ใส่ผ้า สละผ้า วิกัป เฮ็ดหยังก็ต้องมีการพิจารณาอาหารบิณฑบาตหมู่นี้ บ่ทันได้รู้ซะแล้วว่ามันมีหยังแหน่ ต้องลงอุโบสถ ต้องสาธยาย หรือทำความเข้าใจกับปาฏิโมกข์หมู่นี้ บ่แม่นสวดเอาแต่บาลีเด้ บ่ได้มีความเข้าใจว่าเพิ่นเฮ็ดแบบใด เพิ่นตัวหนักตัวเบา ตัวลดหย่อนผ่อนไผ บัญญัติหรืออนุบัญญัติ หรืออธิกามิกะบุคคลแบบใด บ่ได้รู้เด้ อันพวกอันอยู่ทางนอกนั่นนะ อันพวกเก่งๆ นั่นนะ แบบนั้นแบบนี้นะ โอ้ เพิ่นคือสิคิดว่ามันง่ายเนาะ นั่นแหละ พวกเห็น พวกได้ยิน แล้วก็คิดเอาตามจินตนาการตัวเองติ ว่ามันสิเป็นแบบนั้นแบบนี้ มันแม่นของง่าย นะ เดี๋ยวพวกเฮาฟังเบิ่งดีๆ โลด กว่าสิหาผู้เพิ่นปฏิบัติดี ปฏิบัติชอบได้จริงๆ เขาเจ้าใส่ใจในทุกอย่างแหละ ในพระไตรปิฎกนั่นแหละ ใส่ใจเบิดในคำสอน บ่ว่าสิเป็นพระวินัย พวก หรือว่าสิเป็นเรื่องของสมาธิ สิเป็นเรื่องของปัญญา ศีล สมาธิ ปัญญา มันเป็นหนทางที่เข้าสู่ความหลุดพ้น วิสุทธิมรรค หนทางเดินเพื่อความบริสุทธิ์หลุดพ้นของตัวเอง อันใดที่มันเป็นธรรมบทจั่งซี้ ก็ออกมาศึกษาอ่านเปรียบเทียบไว้เป็นแนวทางว่าจะสอนเจ้าของ เวลาเกิดเหตุการณ์นั้นติดความนี้ มีการแก้วาจาซึ่งกันและกัน โอ้ย เยอะแยะ นั่นแหละ เฮาจ่ออยู่แต่ในแนวจั่งซี้เด้ มันบ่ได้ไปไส จ่ออยู่แต่ในหนังสือนี่แน่ ในพระไตรปิฎกนั่นแหละ ซึ่งเป็นประสบการณ์ของตั้งแต่เริ่มพระพุทธเจ้าแสดงมา หรือว่าหมู่สงฆ์สาวกทั้งหลาย เฮาก็อ่านไว้ถ้าแก้เจ้าของเด้ บ่แม่นอ่านไว้ไปแก้ผู้อื่นเด้ ส่วนมากมันจะไปทางแก้ผู้อื่น 99.99 เปอร์เซ็นต์ จะไปทางแก้ผู้อื่น ได้ฟังมานิดๆ หน่อยๆ หนึ่ง บ่ได้มีหยังมากดอก ได้ฟังมาจากผู้นั้นผู้นี้ ไปแปลเอาเองเด้บัดนี้ ไปเอาความเห็นเจ้าของเป็นใหญ่ ไปตัดสินเอาเอง ไปเกิดก่ออารมณ์เอาเอง นะ จั่งว่าพวกเฮานั่นน่ะ บ่ต้องเฮ็ดหยังมากนะ เฮามีความคิด พวกนักบวชมีความคิดว่า โลกนี้บ่มีหยังเป็นตาเอา บ่มีหยังเป็นตาเป็น บ่มีความอยากได้ อยากเอา อยากดี อยากมี อยากเป็นอิหยังในโลกนี้ เฮาเห็นแล้ว เฮาเห็นโทษทุกข์ภัยในวัฏสงสาร เฮาเห็น เนี่ย ปฏิบัติมันก็บ่ยากดอก ข้องเกี่ยววนหมกมุ่นอยู่ในหนังสือพระไตรปิฎกนั่นนะ มันสิไปไสเดี๋ยวนี้ จิตใจมันบ่ออกไปสร้างความอยากได้ อยากดี อยากมี อยากเป็นนะ มันก็หลุดพ้นไปของมันง่ายๆ นั่นแหละ บ่ต้องเฮ็ดอิหยังมากก็ได้ดอกนา ใจของเฮาบ่ได้คิดว่าสิไปร่ำไปรวย เมื่อมันบ่มีความอยากไปร่ำไปรวย ไปได้ไปดีอิหยังแล้ว มันสิไปอยากไปตีไปฆ่าไปลักของไผ นั่น มันก็ตัดไปพอแฮงแล้วเด้นั่นนะ ตัดไปแล้วส่ำนั้น แล้วมันตัวได้มีหยังมาก ท่องบท สวดมนต์คำสาธยายคำสอนพุทธเจ้า ทำกิจวัตรปัดกวาดตาด ธรรมดาปกติเดินจงกรม ทำสมาธิ เดินสมาธิ นั่งสมาธิ นอนสมาธิ เนี่ย มันสิไปไสวะ ยืนเดินนอนนั่งสมาธินะ สงบบ่สงบก็ช่างมันนี่ เฮ็ดไป มันเป็นแค่เครื่องอยู่ซื่อ อยู่ไปส่ำตาย เนี่ย ใจมันบ่ได้ไปดิ้นรนไปหาความได้ความเป็นอิหยัง มันสิไปไสเดี๋ยวนี้ ในเมื่อมันบ่ไปหาก่อภพก่อชาติหรอ อยากได้อันนั้น มันก็ต้องปรุงต้องแต่ง ต้องคิดต้องนึกไป แล้วก็การกระทำคำพูดก็เฮ็ดไปตามเลย บาดมันบ่เป็นไปดังใจก็สูนขึ้นมา เนี่ย โลภก็โกรธตั๊ว แล้วก็หลงนำกันนั่นแหละ เป็นจั่งซั้นแหละ นั่นแหละ จั่งว่า ที่จริงถ้าเข้ามาศึกษา คนที่บ่มีความนั่นแล้ว ตัดอาลัยทางโลกว่าบ่อยากได้ดีมีเป็นหยัง ปึ๊บเข้ามาเนี่ย มันมีชัยชนะไปครึ่งหนึ่งแล้วเด้ ครึ่งหนึ่งละ อีกครึ่งหนึ่งก็แค่เฮ็ดอยู่ข้อวัตรปฏิบัติธรรมดา ตายไปกับความบ่อยากได้อยากเป็น จบละ ง่ายๆ มันบ่มีหยังยาก สำหรับผู้เพิ่นมีความเชื่อมั่นตัวเองว่ากูเฮ็ดได้แค่นี้ สาเฮ็ดส่ำนี้ได้ กูก็เฮ็ดได้นะ สำหรับผู้บ่ได้จริงใจอีหลีแล้ว ก็เลยเป็นยาก หลายๆ อย่างแหละ ที่จริงสิว่ายากก็เหมือนง่าย จะว่าง่ายก็เหมือนยากนั่นแหละ ฉะนั้นเฮาจึงบ่หวั่นไหว ในผู้ใดสิเว้าแบบใดก็ซ่าง บ่หวั่นไหว ซื่อๆ อยู่ ไผสิว่าดีก็เป็นเรื่องของผู้นั้น เป็นอารมณ์ความรู้สึกความศรัทธาของเขาที่เขาสิแสดงออกมาเลยว่าดี ไผสิว่าเลวก็เป็นอารมณ์ความรู้สึกของเขาที่เขาบ่ศรัทธา ศรัทธาหรือบ่ศรัทธาก็บ่มีผลกับเฮาดี บ่ได้เกี่ยว บ่ได้มีผลกับเฮาเลย นั่นแหละ การกล่าวตู่ การใส่ร้าย หรือว่าการประทุษร้าย บุคคลผู้ไม่ประทุษร้ายตอบ ประทุษร้ายคือคิดบ่ดี เว้าบ่ดี กระทำบ่ดีกับบุคคลใดก็แล้วแต่ ที่เขามีจิตใจของเขาในการบริสุทธิ์นะ จิตใจที่บริสุทธิ์ จิตใจที่บ่มีความคิดนึกนิดหนึ่งน้อยหนึ่งก็บ่มีเลยในการเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ บ่มีเลยนิดหนึ่งเลยนี่ บุคคลใดก็ซ่างสิไปกล่าวตู่ ไปใส่ร้าย เบียดเบียนด้วยกายมั่ง เบียดเบียนทางกายมั่ง เบียดเบียนทางวาจามั่ง เกิดขึ้นทางใจ ที่เจ้าของผู้ไปเบียดเบียนนั่นแหละ บุคคลนั้นทั้งหลายเหล่านั้น เตือนไว้เด้ มีโทษเด้ โทษ 10 อย่างเด้ มันธรรมดาเด้ เสื่อมจากสมบัติที่มีอยู่ เสื่อมเด้ มันยังมีแนวเฮ็ดให้เสื่อมไป มันยังมี เสื่อมจากสมบัติที่ได้อยู่นะ แล้วก็บ่พึงบรรลุธรรมที่ยังไม่บรรลุอีก แม้ธรรมที่เป็นอภิญญาสมาบัติก็ซ่าง บาดนี้ ที่บ่เกี่ยวกับโสดาบัน โสดาบันบ่เป็นอยู่แล้ว อภิญญา 5 หรือว่าสมาบัติ 8 เสื่อมจากฌานที่มีอยู่ บ่อาจจะเลื่อนขึ้นไปได้อีก นี่ก็เสื่อมอีก เห็นบ่ เสื่อมจากญาติสนิทมิตรสหาย อันเป็นกัลยาณมิตร เหลือแต่อกัลยาเท่านั้น มันสิเข้าไปหากันแบบนั้น เป็นผู้มีน้อมไปในทางที่จะเป็นบ้า ประสาท ฟุ้งซ่าน นอนบ่หลับนะ แล้วก็ป่วยเป็นโรค ป่วยเป็นโรค ไฟไหม้บ้าน เสื่อมจากยศถาบรรดาศักดิ์ แม่นธรรมดาเด้อ บุคคลที่ไปกล่าวตู่ใส่ร้าย บุคคลผู้ไม่ประทุษร้าย ไม่มีจิตคิดประทุษร้ายผู้ใดเลยนะ บ่ต้องเว้าเรื่องว่าตายแล้วตกนรกนั่นน่ะ มันเป็นตัวสุดท้าย มันบ่มีผู้ใดเห็น เฮาเว้าเอาที่มันเห็นอยู่เดี๋ยวนี้แหละ เห็นบ่ ที่เขามากล่าวตู่มาใส่ร้ายป้ายสีใส่ความเฮาจั่งซี้ เว้าตามที่มันเป็นนี่แหละ เว้าตามที่ทุกคนเห็นนำด้วยเนี่ย เห็นได้นำกันเลย เห็นนำกันเนี่ย เคยได้ยศถาบรรดาศักดิ์ เคยมีตำแหน่งอำนาจทางการเมือง ทางการเมืองแบบนั้นแบบนี้ ตกเบิด เนี่ย บอกให้เห็นนี่แหละ เฮาบ่เอาแนวบ่เห็นดอกมาเว้า ตกเบิดเลย ลูกเต้าเหล่าหลานก็กินยาบ้งยาบ้า เงินที่หามาได้ก็ไปใช้ค่าหนี้ค่าที่มันไปก่อกวน บ่มี บ่แม่นหนี้ที่มันเป็นหนี้ที่เป็นกำไร มีแต่หนี้เสีย หนี้เสียกับหนี้เสียไปเลยเด้ บ่ธรรมดาเด้ นี่นะ เฮาเว้าในสิ่งที่ทุกๆคนเห็นอยู่นำกันนี่เด้ เกิดกับเฮานี่แหละ เฮาบ่ค่อยเว้าเรื่องผู้อื่น เสื่อมแบบนั้นแหละ มีจิตคิดแต่สิประทุษร้ายอย่างเดียว เลยบ่มีเวลาในการทำมาหากินของเจ้าของ บ่มีความคิดเห็นในการที่สร้างสรรค์สิ่งที่มันเป็นประโยชน์ต่อตัวเองและผู้อื่นพร้อม ธรรมดาบ่ เสื่อมเด้ นั่งคิดนึกแต่หาวิธีใดกูสิเอาชนะมันได้น้อนี่ เนี่ย แต่คนผู้นั้น คนผู้ถูกประทุษร้ายหรือกล่าวตู่โดยกายวาจาเนี่ยก็แล้วแต่ เขาบ่ได้คิดได้ว่าสิไปแก้คืน มีแต่พุ่งไปข้างหน้า พุ่งนี่คือพุ่งสร้างประโยชน์อย่างเดียวเลย บ่มีความคิดว่าสิไปอธิบายให้เข้าใจ ให้เป็นจั่งซั้น ให้เป็นจั่งซี้ บ่มีเด้ บางคนก็พิการ ธรรมดาบ่ นั่นแหละเป็นจั่งซั้น ที่เฮาเห็นอยู่ เป็นโรค ป่วย ต้องเสียเงินตลอด ที่เป็นจั่งซั้นอยู่ตลอด บ่ลูกก็เฮ็ด บ่หลานก็เฮ็ด บ่ผู้นั้น บ่ผู้นี้ก็มีแนวเป็นนั่นแหละ สุดท้ายก็ไฟไหม้บ้าน แต่เบิ่งมันสิไฟไหม้บ้านไปหยัง เป็นซั่น ไหม้เฮือนเจ้าของนั่นแหละ บ่ได้ไหม้ทั้งบ้านดอก เดี๋ยวสิบ่เข้าใจอีก ว่าสิว่าเป็นหมู่บ้าน หมู่บ้าน ไหม้เฮือนเจ้าของ เพราะว่ามันไหม้ออกมาจากทางในแล้ว ไหม้มาในใจ อิจฉาริษยา บ่มีผู้ใดมายกย่องกู กูบ่ได้ผลประโยชน์ เนี่ย แล้วก็บ่ฮู้ว่าอันใดเป็นประโยชน์ บ่เป็นประโยชน์ อันใดเป็นกุศล อันใดบ่เป็นกุศล ไม่รู้ พวกนี้ นั่นแหละ จั่งว่าพวกเฮาพึงระวัง อย่าไปสนใจเรื่องของไผเลย ปล่อยวางให้เบิดนะ ปล่อยวาง คิดเบิ่งโลดโลกนี่ มันมีอันใดเป็นตาเอาอยู่บ่ ยังจักมีอิหยังเป็นตาได้ เป็นตาเอาอยู่บ่ในโลกนี่ หรือเป็นตาเป็น อยากกลับมาเป็นหยังอยู่ในโลกนี่อยู่บ่ หรืออยากเป็น อยากเอาอันนั้นอันนี้ในโลกอยู่ อยากเอา อยากเป็นหยังอยู่เนี่ย เบิ่งดีๆ สุดท้ายแล้วทุกคนเนี่ยหากินไปซ้ำตายอยู่นั่นแหละ ก็สิดิ้นอิหยังกะด้อแท้ เบียดเบียนรังแกข่มเหงกัน กลโกงกันนะ ถ้าสิพูดถึงแต่ละคนทุกมื้อเนี่ย มันฟังอยู่พางบ้านก็ซ่าง มันอยู่นี่ก็ตามเลย ที่อยู่อาศัยกับที่ทำมาหากิน มันเหลือเฟือเด้ ส่ำเฮาสิแค่เลี้ยงชีวิตไปแค่ซ้ำตายนี่ บ่จำเป็นต้องไปอยากได้ยศถาบรรดาศักดิ์หรือร่ำรวยไปเทียบใส่เขาดอก เทิงเมื่อย เทิงหอบ ลงทุนลง โอ้ย หลายอย่าง นั่นแหละ ถ้าเฮาเข้าใจว่า ปัจจัยสี่เป็นแค่เครื่องอาศัยของหมู่มนุษย์ ของเจ้าของเองนี่ ปัจจัยสี่เครื่องอาศัยของสัตว์โลก ที่อยู่อาศัยมีแล้ว ที่ทำมาหากินมีแล้ว เครื่องนุ่งห่ม ถ้ามันมีที่อยู่อาศัยมันก็ได้ทุกอย่างพอแฮงแล้วล่ะ ได้ทุกอย่างในหั่นล่ะ ทั้งเครื่องนุ่งห่ม ทั้งอาหาร ทั้งยารักษาโรค มันก็มีพอแล้วนะ วางจิต เพราะว่ามันมีขันธ์ห้า คือร่างกายนี่เป็นแค่เครื่องรับผิดชอบ รับผิดชอบกันไปแค่ตายนี่แหม มันสิไปอยากได้อิหยังกะด้อนะ เอาแค่นี้ บ่ต้องไปดิ้นใส่ไผดอก ไปดิ้นใส่ผู้นั้นมีลาภ มียศ มีสรรเสริญ คนนั้นคนนี้ บ่ต้องไปดิ้นใส่ดอก มันก็ลาภไปตายล่ะ สรรเสริญก็สรรเสริญไปตายนั่นแหละ มันจะไปมีอิหยัง จั่งว่าแต่ละคนน้อมเข้ามาโลด น้อมเข้ามาหาเจ้าของ ถามเจ้าของนั่นแหละ มีอิหยังเป็นตาเอาอีกบ่ในโลกนี่ กูยังอยากได้อิหยังอีกอยู่บ่ในโลกนี่ แน่ ไอ้ความอยากได้ ไอ้ความอยากเป็นนั่นแหละ มันสิพาเกิดพาตาย เพราะความคิดของเฮา คนเฮาสิเป็นไปตามความคิด คิดอยากได้หยัง อยากเป็นหยัง มันสิมีมโนนึกภาพไป เมื่อมโนนึกภาพไปแล้วมันจะเกิดความรู้สึก ในความพึงพอใจและบ่พอใจ มันสิมีสองอย่างนั่นแหละภพ ภพเกิดแบบนั้น นะ เรียกว่าให้หันมาเบิ่งดีๆ หันมาเบิ่งเจ้าของคักๆโลด นั่นแหละ คำว่าภัยในวัฏสงสาร สารพัดภัยในการเกิด มันสิมีหน่อยบ่ ถ้าสิเว้าไป หลายเด้ คนขี้ตระหนี่ถี่เหนียวจั่งซี้ มันสิบ่กล้าเสียสละให้ผู้อื่นดอก เฮ็ดอิหยังขึ้น ว่าแต่ซ่อยเหลือคนผู้อื่น มันบ่แม่นซ่อยเหลือ มันทำเพื่อตัวเอง ให้ได้เป็นใหญ่ ให้ได้ดี ให้มี ให้เป็น จั่งซี้ แต่ว่าใช้คำว่าช่วยเหลือ บ่กล้าสละทานออกจากความเป็นตัวตนดอก ยังหวังผลในทาน ยังผูกพันในทาน แล้วก็หวังว่าให้ได้เป็นนั่นเป็นนี่ หลายอย่างที่มันบวกเข้าไปในหั่น แม่นซ่อยเหลือคนก็ซ่าง แนะนำซื่อๆก็ไปทวงบุญคุณเด้คน บ่ธรรมดาเด้ คำว่าคน คนแปลว่าวน แปลว่ากลับ แปลว่ายุ่ง แปลว่าวุ่น แปลว่าวาย แปลว่ามากเรื่อง เรื่องมาก คนจักว่าละ แต่ว่าเฮาหันมาเบิ่ง พยายามที่สิบ่นำความเว้าของคนเข้ามา สิพาสร้างอยู่นี่ก็สร้างไปแค่ตายเด้ บ่ได้สร้างไปเป็นหยังเด้ เฮ็ดไป ตายยามใดก็เอาถิ่ม แม่นบ่ถิ่มก็ซ่างตั๋ว มันก็ถิ่มของมันอยู่แล้วนะ เฮ็ดไป ว่าพวกเฮาให้ระวังตัวเอง ผู้ใดสิเว้าหยังมาก็ซ่าง ถ้ามันบ่เป็นเฮ็ดให้เฮาปวดแข้งปวดขานี่ อย่าไปสนมันนะ บ่ได้เสียหายชีวิตทรัพย์สินเฮานี่ อย่าไปสนมัน มันเว้าโลด มันเว้าจนคอขาดออก เลือดแตกปากแตกดังออกพุ้น พุ้นละ ยังว่าไปสน อย่าไปสนคำคน อย่าไปสนคำไผ เฮ็ดไปอันใดที่มันเป็นประโยชน์ แล้วก็เป็นประโยชน์ที่บ่เบียดเบียนด้วย บ่ได้เบียดเบียนผู้ใดเสียชีวิตทรัพย์สินเนี่ย จึงบอกว่าอันใดควร อันใดบ่ควร มันก็มีในนี่แหละ เพราะว่าเฮาบ่ได้ติด บ่ได้ติดว่า ถ้ามันบ่ได้ดังนี้กูสิสูนขึ้น มันบ่สูนดอก เป็นดังนี้ก็สูน ก็บ่สูนดอก เฮาเฮ็ดซื่อๆ นั่นแหละ เฮาเฮ็ดซื่อๆ เฮาบ่ได้หวังผลประโยชน์จากการกระทำสักอย่างนะ เบิดประโยชน์ จักว่า เฮาบ่แม่นคนมีประโยชน์ บ่ได้หวังประโยชน์ เป็นคนเบิดประโยชน์ บ่มีค่า จักว่าล่ะ เป็นคนบ่มีค่า บ่ได้ว่ากูสิเฮ็ดเพื่อนั่นเพื่อนี่ กูสิเป็นนั่นเป็นนี่ บ่มี ไร้ค่า จักว่าล่ะ นั่นแหละ ถึงว่าบ่แม่นธรรมดาเด้ อัน น้อมเข้ามาหาเจ้าของคักๆ ก็รู้ดอก น้อมเข้ามา ถามเจ้าของในตัวเองนั่นแหละ มึงยังอยากได้หยังอยู่บ่ มึงอยากเป็นหยังอยู่บ่ ถ้าเหลียวเบิ่งที่อยู่ทำมาหากิน กูก็มีหลายนะ เฮ็ดก็บ่หวาดบ่ไหว แค่หากินไปซ้ำตายนี่แหม เสื้อผ้าก็กองจุนพูนอยู่ ก็ค้านซัก พุ้นละ สิธรรมดาบ่ แล้วหันเข้ามาเบิ่งดีๆ อย่าลืมว่าเฮาสิเป็นไปดังที่เฮาคิดเด้ คิดนึกไป วาดภาพจินตนาการไป เกิดความรู้สึกนั่น นั่นแหละตัวภพ เฮ็ดจั่งใดเฮาสิดับภพได้ ก็กลับมาอยู่ที่ตัวเองนั่นแหละ วิธีมันก็ง่ายๆ หนึ่งแหม แนะให้แล้วเด้ แนะให้แล้ว บอกให้แล้ว ผู้เฮ็ดเป็นแล้วก็ไปเฮ็ดเอาตั๋ว ก็พยายามในตัวเองตั๋ว มันบ่มีผู้ใดถอดถอนความคิดของผู้ใดได้เด้ ตัวเองต้องถอนความคิดเจ้าของเอง ตัวเองต้องระงับดับความรู้สึกในความพอใจและบ่พอใจของตัวของเองเด้ เพิ่นได้แต่บอก นั่นแหละ อยู่กับลม อยู่กับอุณาโลม อยู่กับลม อยู่กับอุณาโลม อยู่แค่สองอย่างนั่นเท่าตาย ตายในลมหายใจมันก็บ่มาเกิดดอก มันบ่มีหม่องไปติด จักก็ล่ะ เอา พอ สาธุ